풀밭 위의 악몽. 배영옥. 20살 때 나는 이미 세상을 버렸다. 상복에 파묻혀 울지도 못했다. 나는 속에껏 다 개워내고 우황청심환을 먹었다. 나는 이미 오래전에 죽어 있었던 것, 죽어 있는 울음을 다시 불러들이는 어떤 방법도 알지 못했다. 죽음과 울음, 그 불가분의 관계를 깨뜨리고 싶었다. 나는 내 피속에 흐르는 불협화에 감사했다. 그러던 어느 봄날이었다. 단지 풀밭 위를 걷고 있었을 뿐인데 노랗게 들뜬 민들레 꽃들이 일제히 나를 쏘아보는 것이었다. 우황청심환 금박지 닮은 샛노란 꽃 모가지들의 어질머리 성토. 그건 당신이 내게 보내준 추상 같은 일갈이었다. 너무 늦게 찾아온 고향 풀밭. 내부에서 외부로 번지는 파장에 끌려 울다가 걷다가 나는 눈물도 강이 되어 흐른다는 것을 알게 되었다.